ย พ่อแม่พี่น้องเอ้ย จะแม่นบ่ค่อยโชคดี ข้อยยังเจอยา ข้อยเจ็บท้อง ท้องเสียแล้วแบบมันแน่นแบบกินหยังลงไปจวกจวกเลยพี่น้องเอ้ย ดีแต่ไปค้นนี่ เจอพี่น้อง เป็นมา 2-3 มื้อแล้ว บ่ไหวแหม จนหนูวูบแหมพี่น้อง อยากไปนอนเข้าน้ำเกลือได้ให้อยู่บ้านนะ ตายตายตาย ถ้าข้อยเป็นเลยพี่น้องเอ้ย ดีแต่ไปค้นยาเจอในช่วงโควิดจังซี้พี่น้อง เจ็บท้องแบบหายใจมันแน่นหน้าเอิกกับพี่น้อง แบบบ่อยากออกเลยอะ ลุกขึ้นก็วูบเลย ถ้าอยู่บ้านแล้วเขาหามหนูเข้าโรงพยาบาลแล้วพี่น้องเอ้ย อยู่นี่อยากไปหาหมอก็ไปยากเลย แต่ผัวก็บ่โทรให้หนูได้เลยเนี่ย นอนทรมานมาสองมื้อเพิ่งสิมาเจอยานี่พี่น้อง ดีได้ว่ายาธาตุหนูเหลืออยู่ส่ำนี่พี่น้องเอ้ย เหลืออยู่หน่อยนึง อันนี้ก็ซุ่มกินพี่น้องเนี่ย กาวิคอสเนี่ย อย่าแว่นว่าโชคดี กินมีแฮงขึ้นเนี่ย กินแสบท้องจวดๆ พี่น้องเอ้ย กินหยังลงไปก็บ่ได้ ตายตายตายหนูนะ ย่านเจ้าของเป็นโควิดกับปานนั่นพี่น้องเอ้ย คลิปนี้ก็บ่มีหยังหลายพี่น้อง มาบอกว่าท้องเสียค่ะ เป็นไดอาเรียค่ะพี่น้อง มาทั้งหวัดทั้งไอเลยพี่น้องเอ้ย หนูนะ มาครบชุดเลย ลุกขึ้นก็หน้ามืดหน้ามัว ก้มกินข้าวก็จักมันหยังเลย หน้าสิมุบใส่ถ้วยข้าวพี่น้อง อันนี้ก็ดีแล้วมาส่งเนี่ย เหลืออยู่สองซองพอดีพี่น้องเอ้ย จักมันสิได้จักมื้อเนี่ย มาทุกอย่างเลย ยาแก้กระพงกระเพาะหนู ยังดีว่าหนูไปเจอพี่น้อง คลิปนี้จังใดก็ขอฝากกดไลค์ กดแชร์ กดซับสไครบ์ กดกระดิ่งให้นิรมนต์บุษรุชาแนลหน่อยเด้อจ้า ขอบคุณจ้า สวัสดีจ้า ใส่เกลือแร่ลงไปเลยพี่น้องเอ้ย ท้องก็คลวกคลวกเลยพี่น้อง นี่เกลือแร่ วิตามินเนี่ย อันยานี่ขับสารพิษนี่พี่น้องตัวนี้ นี่เด้อ ไผอยู่ยุโรป เฮาอยู่นอร์เวย์เนี่ย อันนี้ตัวนี้สิเป็นดูดสารพิษออกจากร่างกายเฮาเด้อพี่น้องเด้อ พวกเชื้อราหรือพวกหยังที่เฮากินเข้าไปที่มันโดนเข้าไปนะจ๊ะ ถอนพิษให้เฮาในตัวนี้แหละจ้ะพี่น้อง ตัวนี้ก็เป็นคล้ายๆเกลือแร่พี่น้อง หยอดลงน้ำเม็ดนึง น้ำเต็มแก้วเด้อพี่น้อง แก้วใหญ่ๆเด้อ ยาตัวนี้มันสิออกดำๆ เทใส่เนี่ย โอ้ย หวังว่าสิดีขึ้นเด้อพี่น้อง คือสิมีแฮงเนี่ย ได้เกลือแร่เข้าไปละ ขอบคุณผู้ใหญ่ใจดีนะคะ ที่แวะซื้อให้ค่ะ ขอบพระคุณมากๆจ้ะ ขอบคุณหลายๆ มันก็ตายกะคัก ท่าผัวนี่ตายอีหลีพี่น้อง อยู่เมืองนอกเนี่ย ท่ามุงท่าหมอตายอีหลี ขอบคุณ ขอบคุณมากๆค่ะ